chapter 22. Καὶ ἔδειξέ μοι ποταμὸν καθαρὸν ὕδατος ζωῆς, λαμπρὸν ὡς κρύσταλλον, ἐκπορευόμενον ἐκ τοῦ θρόνου τοῦ Θεοῦ καὶ τοῦ Ἀρνιοῦ, ἐν μέσῳ τῆς πλατείας αὐτῆς καὶ τοῦ ποταμοῦ ἐντεῦθεν καὶ ἐντεῦθεν ξύλον ζωῆς, ποιοῦν καρποὺς 12, κατὰ μῆνα ἑκάστον ἀποδιδούς τὸν καρπὸν αὐτοῦ, καὶ τὰ φύλλα τοῦ ξύλου εἰς θεραπείαν τῶν ἐθνῶν. Καὶ πᾶν κατάθεμα οὐκ ἔσται ἐκεί, καὶ ὁ θρόνος τοῦ Θεοῦ καὶ τοῦ Ἀρνιοῦ ἐν αὐτῇ ἔσται, καὶ οἱ δοῦλοι αὐτοῦ λατρευσοῦσιν αὐτῷ. Καὶ ὄψονται τὸ πρόσωπον αὐτοῦ, καὶ τὸ ὄνομα αὐτοῦ ἐπὶ τῶν μετωπῶν αὐτῶν. Καὶ νὺξ οὐκ ἔσται ἐκεί, καὶ κρύαν οὐκ ἔκουσιν λύκνου καὶ φῶτος ἥλιου, ὅτι Κύριος ὁ Θεὸς φωτιεῖ αὐτούς, καὶ βασιλευσοῦσιν εἰς τοὺς αἰῶνας τῶν αἰωνῶν. Καὶ λέγει μοι· οὗτοι οἱ λόγοι πίστοι καὶ ἀληθινοί, καὶ Κύριος ὁ Θεὸς τῶν πνευματῶν τῶν προφητῶν ἀπέστειλεν τὸν ἄγγελον αὐτοῦ δεῖξαι τοῖς δούλοις αὐτοῦ ܗ δὲ γενέσθαι ἐν ταχῇ. Καὶ ἰδοὺ ἔρχομαι τάχυ. Μακάριος ὁ τηρῶν τοὺς λόγους τῆς προφητείας τοῦ βιβλίου τούτου. Καὶ ἐγὼ Ἰωάννης ὁ ἀκουών καὶ βλέπων ταῦτα, καὶ ὅτε ἤκουσα καὶ ἔβλεψα, ἔπεσον προσκυνῆσαι ἐμπρόσθεν τῶν ποδῶν τοῦ ἄγγελου τοῦ δεικνύοντός μοι ταῦτα. Καὶ λέγει μοι· ὅρα μή, συνδούλος σού εἰμι καὶ τῶν ἀδελφῶν σου τῶν προφητῶν, καὶ τῶν τηρουντῶν τοὺς λόγους τοῦ βιβλίου τούτου. Τῷ Θεῷ προσκύνησον. Καὶ λέγει μοι· μὴ σφραγίσῃς τοὺς λόγους τῆς προφητείας τοῦ βιβλίου τούτου. Ὁ καιρὸς γὰρ ἔγγυς ἐστιν. Ὁ ἀδικῶν ἀδικήσατό ἐτι, καὶ ὁ ρουπαρὸς ρουπαρεύθετό ἐτι, καὶ ὁ δικαίως δικαιοσύνην ποιήσατό ἐτι, καὶ ὁ ἅγιος ἁγιασθέτω ἐτι. Ἰδοὺ ἔρχομαι τάχυ, καὶ ὁ μισθός μου μετ᾽ ἐμοῦ ἀποδύνει ἑκαστῷ ὡς τὸ ἔργον ἐστι αὐτοῦ. Ἐγὼ τὸ Ἄλφα καὶ τὸ Ὦ, ὁ πρῶτος καὶ ὁ ἔσχατος, ἡ ἀρχὴ καὶ τὸ τέλος. Μακάριοι οἱ ποιοῦντες τὰς ἐντόλας αὐτοῦ, ἵνα ἔσται ἡ ἐξουσία αὐτῶν ἐπὶ τὸ ξύλον τῆς ζωῆς, καὶ τοῖς πουλῶσιν εἰσελθόσιν εἰς τὴν πόλιν. Ἔξω οἱ κύνες καὶ οἱ φαρμακοὶ καὶ οἱ πόρνοι καὶ οἱ φονεῖς καὶ οἱ εἰδωλολάτραι καὶ πᾶς φιλῶν καὶ ποιῶν ψύδος. Ἐγὼ Ἰησοῦς ἔπεμψα τὸν ἄγγελόν μου μαρτυρῆσαι ὑμῖν ταῦτα ἐπὶ ταῖς ἐκκλησίαις. Ἐγώ εἰμι ἡ ῥίζα καὶ τὸ γένος Δαυΐδ, ὁ ἀστὴρ ὁ λαμπρός, ὁ πρωΐνος. Καὶ τὸ πνεῦμα καὶ ἡ νύμφη λέγουσιν· ἔρχου. Καὶ ὁ ἀκουών εἴπατο· ἔρχου. Καὶ ὁ διψῶν ἔρχεσθω· ὁ θέλων λάβετο ὕδωρ ζωῆς δωρεάν. Μαρτυρῶ ἐγὼ παντὶ τῷ ἀκουόντι τοὺς λόγους τῆς προφητείας τοῦ βιβλίου τούτου· ἐάν τις ἐπιθῇ ἐπ᾽ αὔτα, ἐπιθήσει ὁ Θεὸς ἐπ᾽ αὐτὸν τὰς ἑπτὰ πλήγας τὰς γεγραμμένας ἐν τῷ βιβλίῳ τούτῳ. Καὶ ἐάν τις ἀφεληῖ ἀπὸ τῶν λόγων τοῦ βιβλίου τῆς προφητείας ταύτης, ἀφελοῖ ὁ Θεὸς τὰ μύρας αὐτοῦ ἀπὸ τοῦ ξύλου τῆς ζωῆς καὶ ἐκ τῆς πόλεως τῆς ἁγίας, τῶν γεγραμμένων ἐν τῷ βιβλίῳ τούτῳ. Λέγει ὁ μαρτυρῶν ταῦτα· ναὶ ἔρχομαι τάχυ. Ἀμήν, ναὶ ἔρχου, Κύριε Ἰησοῦ. Ἡ χάρις τοῦ Κυρίου Ἰησοῦ Χριστοῦ μετὰ παντῶν τῶν ἁγίων. Ἀμήν.